เกิดเรื่องขนหัวลุกขึ้นกับแม่ปานดำ คำคูณ ศิลปินสมาชิกวงของเสียงวิหค นก พงศกร บอสนก และบอสน้อยอาอาย ต้องได้หยุดเบิ่งกะทันหัน เหมือนกับว่ามีแนวมาสิงร่างของแม่ ก่อนรำบวงสรวงในค่ำคืนที่ผ่านมานี้ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก่อนแล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวขนหัวลุกที่บ่มีไผอยากให้มันเกิดขึ้น และไผก็บ่คิดบ่ฝันว่ามันจะเกิดเรื่องแบบนี้ขึ้นกับสมาชิกของวงเสียงวิหคของนก พงศกร ดนนานมาแล้วที่บ่ได้เห็นเรื่องราวสิ่งลี้ลับแบบนี้เกิดขึ้น แต่ว่าวงการหมอลำเกือบทุกวงก็จะมีสิ่งศักดิ์สิทธิ์ มีความเชื่อส่วนบุคคล มีความเชื่อส่วนวงนั้นๆ แล้วมื้อวานนี้ทั้งวงเสียงวิหคก็ได้ไปแสดงอยู่ที่สถานที่วัดแห่งหนึ่งท่าน ไปรำอยู่ที่เขาเอิ้นว่าบ่อพญานาค หรือว่าวังพญานาค คำชะโนด ท่านผู้ชม ที่วัดศรีสิริสุทโธ คำชะโนด อำเภอบ้านดุง จังหวัดอุดรธานี ซึ่งเป็นหม่องที่พี่น้องชาวไทย พี่น้องชาวลาว เคารพบูชานับถือ และเชื่อกันว่าประตูสู่เมืองพญานาคมีทั้งหมดคือสามแห่ง สองแห่งอยู่ที่นครหลวงเวียงจันทน์ แห่งหนึ่งอยู่ที่ประเทศไทย นั่นก็คืออำเภอบ้านดุง คำชะโนดนั่นเอง แห่งหนึ่งอยู่ธาตุดำ เชื่อกันว่าแห่งหนึ่งอยู่ที่บึงธาตุหลวง อยู่ที่พระธาตุหลวงเวียงจันทน์ที่ก่อสร้างงวมเอาไว้เนาะ และก็เหลืออีกบ่อนหนึ่งอยู่ที่ โอ้ย ขนหนาวแตกทุกคน ขนหนาวแตก เบิ่งเนี่ย เห็นบ่เนี่ย เฮ้ย อิหยังวะ เดี๋ยว หยุดก่อน เออ ยุบลงไปแล้ว ยุบลงไปแล้ว โอ้ เหลือเชื่อ ขนาดข้อยเล่าแล้วนี่ยังขนหนาวแตกเลยทุกคนเอ้ย ซึ่งว่าบอสนก พงศกร เพิ่นก็บูชมบูชาเนาะ เพิ่นก็เชื่อว่าวงนี้เกิดมาก็เกิดเพราะบูชมบูชานับถือเคารพพญานาค คันผู้ใดเคยเบิ่งเรื่องราวของบอสนก พงศกร อยู่ทั้งสำนักงานเอย อยู่ทั้งบ้านเฮือนเพิ่น เพิ่นก็มีบ่อบูชมบูชาพญานาคอยู่เด้ ด้วยเพิ่นก็เชื่อว่าเพิ่นเป็นลูกหลานพญานาค เคารพบูชานับถือ แล้วก็บอกให้ลูกวงทุกคนเคารพบูชานับถือ ปีหนึ่งก็จะมีงานบวงสรวงอยู่ทั้งสำนักงาน ก็ไปกราบไหว้ปู่พญานาคอยู่ทั้งสำนักงาน เฮ็ดแบบนี้เป็นประจำ เป็นประจำทุกคนเอ้ย รายละเอียดอยากให้ทุกคนไปเบิ่งวินาทีที่เชื่อกันว่าอาจจะมีปู่พญานาคเข้ามาแฝงกายแม่ปานดำ คำคูณ ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป มากางอะไรลงมา หมอลำน่ะ มากางเลย ย่ารับรู้ดีใจแฮงลูกหลานมาหลาย รับรู้แล้ว ปู่ย่ารับรู้แล้วเด้อ บัดนี้เด้อ มาเหมิดวงหัวหน้า ลูกหลานมาลำถวายเพื่อเป็นสิริมงคลให้ลูกให้หลาน มาต่อมาช่วยให้ลูกให้หลานเชื่อละ ย่ารับรู้ ย่ารับรู้ ค่ะ สาธุ เจริญสุขเด้อ นั่นแหละลูก บัดสิลำฟ้อนถวายมือถวาย ไหว้ ไหว้ บ่เป็นหยัง ย่าเพิ่นมา นั่นคือดอกเพิ่นมา บอกมาส่งซื่อๆดอก ดีหลาย ดีหลาย เจริญสุขเด้อ เดี๋ยวเรายืนบ่ไหว ไปละ ไปละ นี่ละ นี่ละ เอาไอ้ฮักก่อนก็ได้ครับ บ่แม่นเด้ หัวหน้าต้องลำถวาย หัวหน้าลำโลด หัวหน้า ถวายเสียงก่อนแม่นบ่ครับ หากปานใดบ่ทันถึง โปรดอภัย โปรดถอย หลานน้อยผู้ว่าก่อน นี่ละตอนท้องก่อน ของพ่อนกพงศกร สกุณาพรมาวอนขอ ให้ซอยเชียร์เอาไว้ ไผสิจองเป็นลูกไผ น้อมเศียรศิรสา น้อมพระธาตุแทนมณี บูชาเนื้อเกศสี กราบบารมีด้วยศรัทธา องค์ปู่ศรีสุทโธ ขอเดโช จงรักษา ย่าศรีปทุมมา แผ่พรมาคุ้มกายใจ บังคมองค์นาคา องค์นาคี เกริกเกรียงไกร บุญญาอันยิ่งใหญ่ ในพื้นแผ่นแดนบาดาล เชิญเสด็จมาสดับ เมตตารับ เห็นบ่ทุกคน ภาพบรรยากาศคือก่อนที่จะรำบวงสรวง หลังจากนั้นจบบรรยากาศโตที่แม่ปานดำคำคูณเกิดอาการแบบนี้ขึ้นมาแล้วเนาะ จบไปแล้ว คืนดีมีสติขึ้นมาแล้ว ก็ไปรำ น้องอาอายกับบอสนกพงศกรก็พากันรำ เสียงม่วนไพเราะเสนาะหูเอาแท้เอาว่า โดยเฉพาะกลอนรำของน้องอาอาย ข้อยได้ฟังแล้วรู้สึก โอ้ย ขนหนาวลุกขนหนาวพอง เอฟซี แฟนคลับ บ่คิดบ่ฝันว่าอาอาย จะพัฒนาตนเองแบบไววาก้าวกระโดดขั้นขนาดนี้ และข้อยก็เชื่อว่าครั้งนี้ได้มารำถวายเสียงให้กับปู่ศรีสุโธ ชีวิตของทีมงานเสียงวิหค โดยเฉพาะบอสนกพงศกรกับน้องอาอาย คงจะราบรื่นดีกว่านี้ เพราะว่าปู่ศรีสุโธเพิ่นฮับฮู้แล้วว่าความจริงใจเนาะ ทีมงานเสียงวิหคที่จะมากราบมาไหว้เพิ่นน่ะ มีความจริงใจ มีจิตใจบริสุทธิ์ต่อเพิ่น เพิ่นจึงมาแสดงแฝงโตอยู่กับแม่ปานดำคำคูณ ท่านผู้ชม ยอมือนบท่วมหัว ขอให้ทุกคนประสบผลสำเร็จ ร่ำรวยร่ำรวยหมดสุผู้สุคน ถ้าผู้ใดกดไลค์กดแชร์คลิปนี้ โดยเฉพาะผู้ใดบ่กดข้ามโฆษณา ขอให้ร่ำให้รวย ขอให้เป็นลูกหลานปู่ศรีสุโธที่วังคำชะโนดก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้เพียงส่ำนี้แหละ ไผเชื่อก็ให้กดไลค์กดแชร์ ไผบ่เชื่อก็อย่าลบหลู่ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี